안녕하세요. 프린세스 헬라입니다. 이 시간은 여러 세상 일들 속에서 지치고 힘들어하는 나의 마음을 돌아보아주는 시간을 갖고자 합니다. 그동안 바쁘다는 핑계로 당신을 돌아보아 주지 못해 미안합니다. 나와 함께하며 늘 나의 위로자가 되어주었고, 내가 기쁠 때는 함께 기뻐해 주었고, 내가 슬플 때는 함께 눈물을 흘려주었던 고마운 내 마음입니다. 그 마음 속에는 어린 시절에 기쁜 기억도 있고, 때로 꾸중을 얻어 슬퍼하였던 마음도 들어있습니다. 살아가면서 성취를 느끼며 뿌듯해한 적도 있습니다. 아이가 자라나 자신의 몫을 감당해 나갈 때 그 자랑스러움도 들어있습니다. 때로는 아픈 사연들을 듣고 보며 아련할 때도 있었습니다. 이제 지금은 조용히 내 마음을 들여다보고 쓰다듬어 줍니다. 늘 나와 함께 해주어서 고마워. 그리고 항상 나를 위로하고 지지해주고 사랑해주어 고마워. 내가 지치고 힘들 때는 나의 마음을 도닥여줘서 나로 힘을 내게 하고 다시금 일어설 수 있게 해줘서 고마워. 어디로 가야 할지 몰라 방황하고 헤맬 때는 내 마음의 별빛이 되어서 나의 발걸음을 인도해 준 모든 것에 고마워. 사랑해. 세상 그 무엇보다, 세상 그 누구보다 너를 사랑해.
왜냐하면 너는 나의 가장 소중한 마음이니까. 언제나 변함없이 내 편이 되어줄 거야. 세상 어느 누가 이런 나의 사랑을 너에게서 떼어낼 수 있을까? 고맙고 사랑해. 흔들림 없는 버팀목이 되어줘서 고맙고, 여러 파도치는 세파 속에서 나를 지켜줘 고마워. 죽을 것 같은, 아니 죽고 싶을 만큼 힘든 상황 속에서도 내 마음을 지켜줘서 고마워. 미안하고 고맙고 사랑해. 항상 내 편이 되어줄게. 항상 내 옆에 있어줄게. 변함없이 너를 사랑해. 우리는 살아가면서 지친 바쁜 일상 속에 파묻혀 나의 가장 소중한 마음을 잘 들여다봐주지 못하고 살아가는 경우가 많은 것 같습니다. 그러나 언제나 변함없이 이 세상 끝날까지 나와 함께 해주는 바로 그 고마운 마음입니다. 이 시간은 조용히 우리의 이런 마음을 들여다보고 내 안에 들어있는 작은 아이를 바라봐주고 그의 외로움과 고독을 돌아보아주는 시간이 되기를 바라봅니다. 토닥토닥 쓰다듬어주고 따뜻하게 안아줍니다. 그동안 정말 수고했어. 사랑해. 고마워. 영원히 널 사랑해.
Gracias.